สุดยอดน้องนายหางเครื่องจากวงชนรัฐแดนครับ ได้ยังสิได้เบิ่งกันเด้อพี่น้องเด้อ โอ้ย สุดที่มันสมัยนั้นคือเก่า แต่แม่เตาเข้าบ้าน อย่าลืมหาซื้อสวนวันนาเด้อพี่น้องเด้อ ซื้อรถ เ มันสิฟ้าวไปไสล่ะเอ้ย บ่ บอกแล้วทุกคนจะฟ้องอะไร จะเป็นละฟ้าว ฟ้าวไปไส เอ้ย เว้าให้จากันก่อนเนี่ย เป็นหยังล่ะ ข้อยแฮงแต่ฮ้อน ข้อยฮ้อนอยู่ผู้เดียว เฮ็ดจั่งใด๋ ข้อยเต็มตัวอยู่ บ่แม่นบอกคือข้อยอยู่เฮือนแล้วว่าออกมาซื้อของจะเข้าอะนะ ขนาดเจ้าก็ยังฮ้อน เบิ่งเนี่ยเป็นหยัง มันสิฟ้าวไปไส มันสิบ่ฮ้อนตื่มติ อันพัดลมพัดตัวใหญ่ๆ มีบ่ครับ เอามาเป่าให้แหน่จักหน่อย ไป มันสิไปหามาให้มัน เอาหยังมานี่ อ่ะ นะครับ ก่อนอื่นครับ ขอรายงานเนื้อรายงานตัวกันกันแล้วกันนะครับ ต้อมวัชระ มงคลรัตน์ นะครับ ลูกหลานชาวบ้านร้อยยอด ตำบลจาน อำเภอเมือง จังหวัดศรีสะเกษ นะ เฮานี่นะครับ อยู่ใกล้ๆ มื้อนี้มาสร้างการสร้างงาน เจ๊ซิ่งสุดสวย โอ้ย เจ๊แอนไหม เจ๊แอนสุดสวยมื้อนี้ มาสร้างการสร้างงาน บ่เอาจักบาทเลยมื้อนี้ เอาแต่เหล้าก็พอ ประมาณว่าอยู่กินตลอดชีวิตเนาะเนาะ ประมาณนั้นแหละนะครับ มาควงของครูมาควง ของครูพร้อมกับหมอลำสาวมื้อนี้ รายงานเนื้อรายงานตัวกับพี่น้องได้จักหน่อย อ่ะค่ะ ขอบคุณท่านผู้ติดตามกันละกันเนาะ เอาก่อนอื่นก่อนไกลกับพี่น้องก่อนสิไปนำมาหลัง เอาก่อนสิไปนำมาหน้า 10 นิ้วผู้ข้าน้องสละสมบูรณ์นครศรี ขอกราบคารวะไปทางท่านเจ้าที่เจ้าทางเจ้าบ้านเจ้าเมือง กราบนมัสการไปทางพระคุณเจ้าทุกรูปทุกองค์ ผู้เป็นประมุขประธานฝ่ายสงฆ์ กราบเรียนทางด้านคุณพ่อกำนันค่ะ คุณพ่อผู้ใหญ่บ้าน คุณพ่อผู้ซอย คุณพ่อ อบต. เจ้าหน้าที่รักษาความสงบความปลอดภัยนะคะ อะไรที่ขาดบ่ได้อีหลีคือพี่น้อง และที่ลืมบ่ได้อีหลีนั่นก็คือกราบสวัสดีคุณพ่อคุณแม่นะคะ พี่น้องชาวบ้านหนองคูนะคะ พี่น้องทีมงานเจ้าภาพเฮา เพราะว่าเสียงนั้นเจ้าภาพเก่าแล้วก็เจ้าภาพใหม่คือพี่ต้อมเนาะ ครับ หมอลำต้อมมาลำหลายเทื่อแล้วในบ้านนี่ก็ได้ มัน บ่ ผมบ่ได้มาลำครับ ผมมานั่งกินเหล้าหลังเวที เปิดคำสิเว้านำคนละบัด อ่ะ แล้วหนูจะมาเว้านครศรีนะคะ ฝากไว้กันละกัน จากบ้านเลขที่ 48 กับหมู่ 14 บ้านร่องสะอาด ตำบลพรหมสวัสดิ์ อำเภอพยุห์ จังหวัดศรีสะเกษ มามื้อนี้มาขอฝากเป็นลูกหัวบ้าน ครับ เป็นบ้านหัวสวนของคุณพ่อคุณแม่พี่น้องชาวบ้านหนองคูเฮา จักคนหนึ่งกันละกันค่ะ อ่ะ แล้วว่าไล่ไกลห้าง เดี๋ยวขออนุญาตส่งหน้าที่ต่อทางด้านคุณพี่ต้อมนะ ในสาวนี่กันละกันค่ะ แม่นไปไกลๆ คือพัดลมเนาะ ตัวใหญ่ๆ แม่นค่ะ เพราะว่า แต่ทางหลังนั่นแหละเป็นวงกลม เย็นอยู่บ่ทางบน เย็นบ่ครับ ขอบคุณรายการครับ ขอบคุณจากทีมงานไอ้ไส้ครับ เอกชัยมิวสิกซาวด์ออนทัวร์นะครับ วันนี้มาใส่งานใส่งานน้องเนาะ นะครับ ขอบคุณอาจารย์ดนตรีนะครับ จากเพลิดเพลินการดนตรี โอ้ย สิบ่ได้แหงนคอติ กูมาคืออันนี้ กับน้องนาฮักเรือครับ มงคลรัตน์แดน ออกโดยน้องสลา น้องนุกสุภาพรนครศรี นะครับ มันพ้อกันเป็นจังซี่ล่ะ จังหวะ สิถามเพื่อนอยู่บ่ มีอีกเสียงหนึ่งอยู่บ่ เพราะว่าอันไปเล่นเมื่อคืนเนาะพี่เนาะ เออ เสียงหนึ่ง อันหมอลำต้อมเรามักคักแล้วว่ะ เสียงหยัง เสียงหยังก็มีอยู่บ่ เขาบอกยิงกันเลยตัวเสียงอีกซื่อๆเลย เอาลองบอกเบิ่งเทื่อนึงเอา เสียงหยังวะ เสียงอันนั้นแหละ ถามไหม เออ เอาบอกเบิ่งเทื่อนึงเสียงอันนั้นน่ะ แต่จะถามว่าเสียงหยัง เสียง โอ๊ย โอ๊ย อิหยังนั่น โอ๊ย จะบอกไปแล้วก็แล้วซะนะ โอเค เสียงอ๋อ หนึ่งผลงานเพลงช้าในช่วงนี้ครับ ผมไม่ให้การเสียเวลา ค่อยๆ เปลี่ยนค่อยๆ ไปเด้อคุณพี่เด้อ สัญญาน้ำตาแม่ครับ ด้วยผลงานเพลงช้าความหมายดีๆ ครับ อันใดพัดลมจะดีให้เบิ่ง พิเศษในแก๊งเสือดำหน้าเวทีนี่ล่ะ นั่งลงก่อนจะเฝ้าเว้ย คือจังบาปที่ซ้ำสูบยา เข้ามาย้ำใจ ย้ำให้แม่ต้องน้ำตาไหล ย้อนลูกชายคนนี้ ต้องยากนำอยู่บ่เว้น ใหญ่บ่เป็นจักที เป็นลูกในบ้านคนดี แต่ลูกแม่ตี บ่เข้าท่า เป็นลูกผู้ชายแท้ๆ เฮ็ดให้แม่ต้องเสียน้ำตา อยู่สัวแท้ชาตินี้เกิดมา ขอเอาน้ำตา เศษลูกผู้ชายสุขุทุกคนนำเลยกันครับ รู้สึกว่าเหลือดอกวันนี้ น้ำดีเหลือเกิน เป็นลูกผู้ชายแท้ๆ เฮ็ดให้แม่ต้องเสียน้ำตา คือซั่วแท้ชาตินี้เกิดมา ขอเอาน้ำตาล้างตีนให้แม่ ฟังคำถามที่คนสา หยดน้ำตาแม่ทำให้แค่ ใจแม่คงเจ็บหนัก ลูกมันซั่วคักที่ลืมดูแล ว่าโตปัญหาคนเดิม สิเป็นคนดีแล้วได้แม่ สิตั้งใจรับเฮ็ดดีกว่าบาดแผลสิไปแม่ เสียใจ ขอสัญญากับน้ำตาแม่ ว่าต่อไปนี้ลูกสิตั้งใจ สิเฮ็ดโตเป็นคนดี ขอบคุณครับ ขอบคุณรางวัลน้ำใจด้านหน้าเวทีนะครับ จากเอแอนสวยๆ ไปดิ หรือว่าที่คนจักกันดีก็เจซิ่งนี่แหละ ไม่ว่าเวลาขยับเปลี่ยนสีดูมันแห่งตะมั่วเร็ว ไปสุดทางคือกัน บ่ต้องขอโทษโฟกัส เสียงปรบมือครับ เปรียบกับเสียงสวรรค์ครับผม สิ่งสำคัญ คือฮ้อนแฮงตอนนี้ จะเป็นลมบ้านนี้กับบ่มีผมอีกเนาะ มันลมบ้านผมน่ะนะ บ่มีคือกัน ฮ้อนเอามันปวด โอ้ เล่นอยู่คนเดียวเลย อ่ะ นะครับ ก่อนสิพาพี่น้องซิ่งพี่น้องยาว ขออนุญาตนะครับ เฮ็ดตามเฮียนเรียนตามข้อซะก่อนนะครับ พ่ออ้อยยังครูครับ ขอเรียนเชิญคุณครูบาอาจารย์นะครับผม ผู้ที่เป็นประสิทธิ์ประสาท ความรู้วิชา เรียนกับผม วัชระ มงคลรัตน์นะครับ เลยมาเป็นหมอรอง หมอรองประจำที่นี่ อาจารย์ผู้ข้าก็คืออาจารย์ขุนพล มงคลรัตน์ ผมหมอลำจากบ้านป่าฮวน อำเภอเขาวัง จังหวัดยโสธรนะครับผม ขอบคุณอาจารย์ท่านนี้ครับ ครับผม ขอยกใส่เกล้า เข้าใส่หัวไว้กันเลยกันครับ Happy birthday โอ้ละนอ เออละว่าสาธุ สาธุ สาธุ พุทธรัตนัง ธัมมังรัตนัง สังฆรัตนัง เลิศคุณเอ้ย คุณคุณแก้วสามประการ คุณบิดามารดา คุณครูบาอาจารย์ สาธุเด้อ จงมาบกมาบัง จงมากังมาเรื่อง ในคืนนี้ โอ้ละนอ พระคุณเอ๋ย โยยอดฟอดใส่กันครับ ใส่ลำยอดประโยชน์ในช่วงนี้พี่น้อง ออกคนละแปลงแน่นอน รักษาเมืองบัง ทั้งพระเจ้าเราคงถึงกัน ทั้งพระเจ้าเราคงถึงไปในเสียงตรงกันแก่ ผู้ไปของบาดาลกับทั้งอาจารย์สอนให้ซอยในวันนี้ มีพยองวัชระประมวล มีพยองวัชระประมวลให้ผู้สาวพันซ้อนตลอดทั้งผู้ผู้พยองยองมาดี ยาม มาบนบนเป็นเสือ ลูกของข้าเรียนมาสองบอก คิดออกบ่ได้ไว้ให้กว่าเสือ ไหว้ทุกเมื่อออกออกของดีมาตีเรือไว้ซอยอยู่โตข้า บิดาพ่อมารดาพ่อแม่ บิดาพ่อมารดาพ่อแม่มาได้ลำเยี่ยมเยี่ยมอย่างนี้ ลำนี้งานก่อสร้างให้คนมารอมันนั่งจับมือจับ แสงคำขึ้นอรุณเดิมมือใหม่ แสงคำขึ้นอรุณเดิมมือใหม่ ให้ผู้ฟังที่ได้เสียงกระใสดังแก้ว ดังแก้วลำเลี้ยวหมดหลาย ไหว้ทุกให้สาธุยอมือ ขอให้คือความคิดอดังแนวมุ่งมอง โตทำสอนแนวใดให้ก็ให้สมซื่อวัชระ ไม่ได้โตผู้ต่ำต้อย ต่ำต้อยเสียเป็นผู้ใด โตอะไรขอกล่าววันพาเทวดาเมืองแม่นให้แล่นลงมาช่วย เมื่อหรือไม่แนวใดบทบาทให้เด็ดขาดผู้ดี ดีเกินความเขา ย่ำขมงออกขาลีลาขยับขานำแขนแล่นปักองค์หล่อ เพราะว่าน้อยเขาหญิงชายน้อยใหญ่ เพราะว่าน้อยเขาหญิงชายน้อยใหญ่ ขอให้พวกอะไรสมแม่นดังหมาย ดังหมายสมแม่นดังหมาย สีหน้านวลแก้มสวย ไปก็ออกแม่สวยแล้ว ครับ ก่อนอื่น 10 นิ้ว ผู้ข้าวัชระ มงคลรัตน์ ขอกราบนมัสการไปยังพระคุณเจ้าทุกรูปทุกองค์ ที่มาเป็นประมุขประธานฝ่ายสงฆ์แก่เจ้าภาพเจ้าศรัทธา ต่อรองลงมา ขอไหว้ไปยังคุณพ่อผู้ใหญ่บ้าน หัวหน้าหมู่บ้าน หนองคูหมู่ 5 ของเฮา นะครับ ทางด้านข้าราชการ อบต. นายก อบต. ตลอดทั้งฝ่ายรักษาความสงบความปลอดภัย ที่ลืมบ่ได้ ขอไหว้ไปยังคุณพ่อคุณแม่เจ้าภาพ นะครับ พี่น้องชาวบ้านหนองคูของเฮา ที่มาเป็นแรงเชียร์แรงใจให้ทางด้านหมอร้องหมอลำในค่ำคืนนี้ นะครับ สำหรับคืนนี้ กระผมก็บ่กล้ารับรองห้องตัวเจ้าของปานใด ว่าสิลำม่วน ว่าสิลำยินได้ส่ำใดเนาะ คุณลูกเนาะ บ่พื้นหมอลำนั่นแหละ บางมื้อก็เมา บางมื้อก็บ่เมา บางมื้อก็ม่วน บางมื้อก็บ่ม่วน เมาอย่างเดียว บางมื้อก็เป็นพรหม บางอารมณ์ก็เป็นมาร บางประการก็เป็นยักษ์ คิดเบิ่งคักๆเสียแล้ว เขาก็จั่งเอิ้นว่าหมอลำเนาะ คุณลูกเนาะ ลำดีเพิ่นก็ว่าคนลำอยู่ดอก ลำบ่ดีก็อย่าทันว่ากันหมาลำเด้อ ฝากเอาไว้เป็นลูกในบ้าน เป็นว่าในสวน พี่น้องชาวบ้านหนองคูนำแด่ทุกคนกันแล้วกันครับ เป็นเฮือที่บ่ได้รับเชิญ ก็มาดูดู เอาพันพร้อมกันไปครับ เป็นการไปออกแนวครู กับผมต้อมวัชระ มงคลรัตน์ นะครับ ช่วงนี้พี่น้องพร้อมหรือยังครับ มันคือเงียบแท้ พี่น้องพร้อมแล้วบ่ครับผม แต่จั่งซั่นนี่ตีละสิมีกำลังใจลำเนี่ย อาจารย์ตรีครับ ลงศูนย์ครับ เกินอาสมมาเสียงซะก่อนช่วงนี้ ไปทั้งลำโดยสามชาติอะไรกันครับ พี่น้องเอ๋ย พี่น้องเอ๋ย บัดนี้มาแล้ว หมอลำมาแล้ว มาเอาแนวมันไปไว้ มาเอาในไปไว้แน่ ผู้สาวแก่แม่ฮ้างน้อย บ่าวไฟไปเห็นแล้ว ลมหัวใจใสคือนางแก้ว คือเพชรอยู่ในตม หน้าบังคมงามคำ บ่าวหมอลำมาถึงแล้ว บ่าวหมอลำมาถึงแล้วเด้อพี่น้องเด้อ เมื่อฟังเสียงแคนดังเจ้า ฟังไปอีกจักคราว อย่าทันฟ้าวไปทางใหม่อีก นี่บ่เป็นเสียงเพลง ปัจจัยคนมักฟ้อน ห้องอายง่วง บ่เทิงเอา เลิกคลายความเครียดกับพวกเจ้า พาให้ม่วนยามมีบุญ ขอบพระคุณแฟนๆ ที่ซอยเชียร์กระผมไว้ แล้วบ่ว่าเหนือหรือใต้ อยู่ทางใดก็แล้วแต่ เลือกมาอีกแล้วคุณแม่ มาอีกแล้วคุณพ่อ กระผมขอนอรับใส่ โอ้ยพ่อได้ เป็นพวกลูกว่าคน โอ้ย เจ็บเอ้ย รอบที่สามชาติครับ รอบหน้าแก้ผ้าลำรถกันที่ฮอดมานี่ จากแฟนๆ ทั่วไทย โปรดสงสาร โปรดจงเห็นใจ หมอลำน้องใหม่ ขอแรงใจแฟนๆ แค่เพียงเนี่ย ไม่งานกัน มากันขอเห็นศิลปินผู้ดี ผู้ดีศิลปินกับพ่อแฟน ขอแค่ได้เป็นแรงใจให้แน่ วัชระคงบ่แย่ บ่แย่ให้แฟนๆ คอยเชียร์ ความเอื้อเฟื้อ ที่แฟนสายการุณคงคือเป็นบททวน สิบ่มีลืมใด ขอแค่ให้เป็นแรงใจหนุนส่ง บ่ลืมน้องน้องทาน น้องทานกับคนทานเด็ดหลวง ว่าสิเกิดปกครองทอน้ำใจแฟน ฝากด้วยเสียงลำแคนกล่อมแฟนในภายห้อง เสียงลำที่อ่อนจากใจจากราศีสลาย ที่แดนลำดวน หนุ่มบางสีขอฝากเสียงอ่อน เอาเสียงลำอ่อนๆ ของแฟนทุกคน รักของผมน้อยๆ แต่นานนัก เป็นผู้สงสารหมอลำบ้านป่า เป็นเด็กจากบ้านนอกบ้านนา ขอแรงศรัทธาจากแฟนๆ ทุกคน จนเอาให้ เอาให้แต่หัวใจมันมาควันจากมันลำเลิกจิตเขา จิตเขาคือเอายังแต่ก่อนหลัง หวังสิได้เข้าสู่วงการ เอาเสียงลำบ้านๆ ของแฟนเขาแดนดาว เสียงหวานเศร้า ผมโดนใจแฟนทุกทิศ ศิลปินผู้ดี ผู้ดีสินักเลงกับพ่อแฟน ขอแข่งกันในพินิจสยาม ขอฝากนางวันรักเด้อ ให้ทุกคนซอยเชียร์ด้วย ฝากนั้นเป็นนะครับ รายการครับ ต้องวัชระ มงคลรัตน์ นะครับ ตัวรับชมมายอด ตำบลจาน อำเภอเมือง จังหวัดศรีสะเกษ ฝากให้ผมเอาใจพี่น้อง ฝากให้สอนอยู่เรื่องของ เอาไปลงได้บ้าง จะมาได้สวนครับ ยังไปเยี่ยมยามกระเพาะ ยังไปเยี่ยมหัวกระเพาะ เอาด้วยกันให้ทีมงานหมวกขาวเสื้อขาว ทั้งสามชาติอายุรักฟังสามดู สอนต่อมาเริ่มเรื่องมาจากลูกนี้ฮะ พิเศษ พิเศษ สามคู่เด้อบัดนี้ เธออยู่บ้านหลังโตอันโออา ฉันนอนหน้าบ้านเรือนเหมือนรังนก เธอร้องเรียนภาคเพียรและเป็นครู ช่างหดหู่สมองเสียยิ่งเรา เธอไปเรียนฉันไปหน้ามันเศร้า ตามเรื่องราวนับปัญหาต่างศักดิ์ศรี อนาคตของน้องต้องผู้ดี เราพี่มองมองทนตำนา เพื่อใส่ลา ใส่ลาเห็นน้องจมคู่มาน้ำตา แต่อยากคิดเห็นเขาแต่กี้เขาเรียนร่วมกัน ตัวไอ้นั้นเรียนอยู่ ป.3 สมัครคนงามอยู่ ป.2 แน่นอน คะแนนบ่ลืมกันคักแท้ อามันลันลา มีน้ำท่วมน้องยังขี้ลักใช้ บัดนี้ปริญญาสั่งเลย พ่อแม่พิมพ์คนใหม่ น้ำตาพี่ไหลพาดลงใบหน้า ไม่อยากโทษบุญวาสนา เพราะมันมีกา ส่วนน้องนางหงส์ทอง ขอมองให้เต็มตาหน่อย ถึงแม่บุญน้อยก็ยังขอเลี้ยวแล แต่ถึงเวลาต้องไปปั้นขัดแท้ ใบหน้าแดงแดงลงน้ำตามเคย ผมทำให้อย่าไปบังเขาเลย เขาไม่ใช่ไรค่า เขาอีกาดำต้อย เขาไม่ได้โกหก แล้วเนี่ยผมไปตามท้องหากิน แต่ทำเป็นสาวครูที่สำคัญหาดี ดำขี้เลย เจ้าหน้าที่พี่ไอ้คิดเห็นแต่กี้ ต้องมีน้องอยู่นะ ที่ลองลำดังตั้งแต่ตอนเด็ก ตอนที่ห้องนั่งเล่นมีบ่ลืมมาน้อง สองคำว่าโอ้ น้ำกันอ่อมอ่อม ยิ่งกระบอกคนแก่อยู่คนแต่ละเทียง น้องอีเอียงเพียงคู่จูจี ห่างกันมาหลายปี ที่บ่มี จน